তওবা করিও। আল্লায় সবর বালা করতা, বুঝছো নি? মফিজ আলী গুনাগার। আবার আপনে আমারে গুনাগার কইলা নি? জাত করি উঠিও না মে, যেখান কই ওখান হুনো। কইন চেয়ারম্যান সাব, কিতা কইতা? তুমি মাঝে মাঝে তারার খোঁজ খবর লইও, আর আমারে জানাইও। আচ্ছা, জানাইমু চেয়ারম্যান সাব। ঠিক আছে। ও বেটা জুনেদ, কুন্তার যুদি রোজা মাসো দরকার পড়ে নায় নি, তে আমার মফিজ আলী গুনাগাররে জানাইও, আর নাইলে আমারে কইও। আপনার গেছে আর শরম কিতা চেয়ারম্যান সাব? আপনে এলাকাবাসীর খুব আপন মানুষ। ওরে বাবা, দোয়া করিও, যতদিন বাঁচিয়া থাকমু নানি, মানষর আপন অইয়া থাকতাম আর আল্লার গুলামি করতাম। চল রে মফিজ আলী গুনাগার। আচ্ছা, চেয়ারম্যান সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। 11টা মাসও বালা যায়। আর রমজান মাস আইয়া হারলেউ দেখবা খালি চাইরোবায় মাইর আর দরবার, মাইর আর দরবার আর ঝামেলা। হাছা কথা ভাই, রমজান মাস আইলে মানুষ উঠি যায়। ওই, ওই। রমজান মাস আইছে নি? হায় রে, রমজান মাস আইলেউ খালি পেটে খালি মাইর আর মাইর। বিচার করতে করতেও আমি বড় বিয়াঙ্গাজ অই গেছি। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। তুমি তাইন বালা আছো নি? জি, বালা আছি। আপনে বালা আছইন? জি, বালা বা। আচ্ছা, ও মেম্বার সাব, ইন্তাজ চাচার ফুরির কুনু খবর আপনে জানইন নি? না, আমি তো কুন্তা জানি না। কিতা অইছে শফিক ভাই? ও বা, হুনলাম ইন্তাজ চাচার ফুরির দামান যে জুনেদ, খুব বুলে টর্চার করছে তান ফুরিরে। কেনে, কেনে? ইন্তাজ চাচা ইফতারি না দেওয়ায়। ছি, ছি, ছি। মানুষ অখন যে কিতা যে অইলা। ও, আর মাতউক্কা না মেম্বার সাব। ও রাস্তা বায় আটি আটি তান লগে মাতি মাতি আইরাম। 11 মাস মানুষ বালা থাকে। আর রমজান মাস আইয়া হারলেউ খালি অবায় সমস্যা, অবায় সমস্যা। যেমন উছলি যায় নাকি অকল। ঠিক আছে, তবে ইফতারির কারণে তার বউরে টর্চারিং করাটা ঠিক অইছে না। জি অয় মেম্বার সাব, ঠিকউ কইছইন। ইন্তাজ চাচা নিজেও গরিব মানুষ, খাইতা পাররা না, তাইন ইফতারি দিবা কই থাকি? অয়, অয়, ফুড়ির বাড়ি ইফতারি দিবার লাগি বেটায় পাগল অইয়া ঘুররা, কিন্তু টেকা পয়সা কুনুবায় পাইরা না। ঋণ কইরা ইফতারি দেওয়ার পক্ষে আমি নায়। হাছা কথা আপনে কইছইন, ঋণ করিয়া ইফতারির পক্ষে আমিও একজন নায়। ঠিকই আছে, এই ইফতারিটা অইলো গিয়া সমাজর একটা চরম ব্যাধি। অউ দেখউক্কা, আইজ ইফতারির কারণে সিধাই আইজ পাগল অইয়া রাস্তায় রাস্তায় ঘুরে। ও শফিক ভাই, ইফতারির বিরুদ্ধে তো আমরা মানষরে বুঝাই, তবে মানষে কেনে বুঝে না? মানষে বুঝে না, মানষে মনো করে ইটা একটা সামাজিক রীতি, ইগু দেওয়াউ লাগে। ঠিক কইছইন, বড়লোক অকলে কিন্তু ইফতারি দের শখে, আর গরিব অকল মরে কিন্তু তারার দেখাদেখি। আপনার কথা তো ঠিক আছে মেম্বার সাব, কিন্তু ইন্তাজ চাচার ফুরির ব্যাপারে কিতা করতা? আচ্ছা রে ভাই, ইটা আমি দেখরাম, অখন আপনারা কই যাইতা, যাউক্কা গি। আচ্ছা, তে আর যাই গি। যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রমজান মাস আইছে, খালি বিচার আচার, বিচার আচার আর বিচার আচার, খালি বের থাকে তো, অকল রোজা রাখিয়া খালি বিচার। ও আর একটা গছি লিলাম অখন। হায় রে হায়। এই রে, এখন যাইমুগি রমজানর বাড়ি। রমজানর বাড়ি গিয়া দেখমু ইফতার সেহরির ব্যবস্থা আছে নি, বুঝছত নি? ছাতি মারি, ছাতি মারি, ছাতি মারি।